హాయ్ ఫ్రెండ్స్, అడవిలో జీవితం గడపడానికి యానిమల్ కింగ్డమ్లో ఉన్న ప్రతి జీవి కూడా పోరాడాల్సి ఉంటుంది. అలాగే ఈ అడవికి రాజుగా సింహాన్ని చెప్పుకుంటారు. తన స్ట్రెంగ్త్, యాటిట్యూడ్ని బట్టి అడవికి రాజు సింహం అవుతుంది. దీని ఒక్క గర్జన పూర్తి అడవిని వణికిస్తుంది. రియాలిటీలో చూసినట్లయితే ఈ సింహానికి ఎలాంటి శత్రువు కూడా ఉండదు. కానీ చిన్న ఎలుక నుంచి బఫెలో వరకు సింహం అంటే వాటి కళ్ళలో ఒక బెదురు కనిపిస్తుంది. ఎందుకంటే సింహానికి భారీ శరీరంతో పాటు మంచి హంటింగ్ టెక్నిక్స్ కూడా ఉన్నాయి. ఇదొక జంతువుని వేటాడాలి అని నిశ్చయించుకుంటే దాన్ని ఎట్టి పరిస్థితుల్లో కూడా వదిలిపెట్టదు. సో ఫ్రెండ్స్, ఈ వీడియోలో ఈ రాయల్ యానిమల్ యొక్క కొన్ని ఇంట్రెస్టింగ్ మూమెంట్స్ గురించి తెలుసుకుందాం. అందుకని ఈ వీడియోని పూర్తిగా ఎక్కడా స్కిప్ చేయకుండా చూడండి. మరి ఇంకెందుకు ఆలస్యం, లెట్ us స్టార్ట్ అవర్ టుడేస్ ఎపిసోడ్. సింహం యానిమల్ కింగ్డమ్లో అతి పెద్దవైన యానిమల్స్ లిస్ట్లో వస్తుంది. దీని శరీరం యొక్క పొడవు 1.7 మీటర్ల నుంచి 2.5 మీటర్ల వరకు ఉంటుంది. కానీ ఆడసింహాలు మగ సింహాలతో కంపేర్ చేస్తే కొంచెం చిన్నగా ఉంటాయి. ఒక అడల్ట్ లయన్ 36 అడుగుల వరకు జంప్ చేయగలదు. అలాగే గంటకు 81 కిలోమీటర్ల వేగంతో పరిగెత్తగలుగుతుంది. ఇన్ని ఫీచర్స్ ఉన్న ఒక సింహం ఎదురుగా వస్తే భయపడకుండా ఎలా ఉంటాం? అయితే ఇప్పుడు మేము చూపించబోయే వీడియో క్లిప్లో ఇంతకుముందు మేం చెప్పిన సిచ్యువేషన్కి పూర్తి ఆపోజిట్లో ఉంటుంది. ఇక్కడ ఒక సింహం అడవిలో నుంచి రోడ్డు మీదకు వచ్చినట్టుగా కనిపిస్తోంది. అయితే ఈ వీడియో ఒక నేషనల్ పార్క్ హైవేకి సంబంధించింది. దీనిని అక్కడున్న కొందరు మనుషుల ద్వారా క్యాప్చర్ చేయడం జరిగింది. ఈ ప్లేస్లో సింహం అప్పుడప్పుడు ఇలా రోడ్డు మీదకు వచ్చి అక్కడి వాతావరణాన్ని ఎంజాయ్ చేస్తూ ఉంటుంది. కొంత సమయం తర్వాత ఈ సింహం యొక్క ఫ్రెండ్స్ కూడా వచ్చి జాయిన్ అవుతాయి. మరియు ఆడసింహం మగ సింహానికి కంపెనీ ఇవ్వడానికి ఆ రోడ్డు మీదనే కూర్చుంటుంది. అయితే ఇక్కడ ఈ రెండు సింహాలు చిల్ అవ్వడాన్ని అటుగా వెళ్లే కొందరు మనుషులు వాళ్ళ ఫోన్స్లో క్యాప్చర్ చేస్తూ ఉంటారు. కానీ మనుషులు ఈ ఫొటోస్ తీయటం సింహానికి అస్సలు నచ్చదు. అప్పుడు ఆ సింహానికి కోపం వచ్చి ప్రజలపై గర్జించడం మొదలు పెడుతుంది. ఇలాంటి డేంజరస్ యానిమల్స్ ఎదురుగా ఈ విధమైన పనులు అస్సలు చేయకూడదు. ఎందుకంటే ఇలాంటి పనులు చేయటం వల్ల మన ప్రాణాలకి ముప్పు రావచ్చు. ఇప్పుడు రెండో వీడియో క్లిప్ గురించి తెలుసుకుందాం. సైంటిస్టులు ఏమని నమ్ముతారంటే అడల్ట్ ఏజ్లో ఉన్నప్పుడు సింహాలు చాలా ఉత్సాహంగా ఉంటాయి. వేటాడడం నుంచి ప్రతి విషయంలో కూడా ఇవి చాలా ఎనర్జెటిక్గా ఉంటాయి. ఈ వీడియోలో కారు యొక్క ఫ్రంట్ మిర్రర్ దగ్గర ఈ ఆడసింహం ఏం చేస్తుందో చూడండి. ఇక్కడ మొదట్లో ఈ ఆడసింహం ఆ మిర్రర్ని వాసన చూడడానికి ప్రయత్నిస్తోంది. ఆ తర్వాత ఆ మిర్రర్ని నోట్లో పెట్టుకోవడానికి ప్రయత్నిస్తోంది. ఇలాంటి పనులన్నీ చిన్నపిల్లలు చేస్తూ ఉంటారు. వాళ్ళు ఆడుకునే వస్తువుల్నే నోట్లో పెట్టుకుంటూ ఉంటారు. అలా కొంత సమయం తర్వాత ఆడసింహం యొక్క దృష్టి కారులో ఉన్నవారిపై పడుతుంది. అప్పుడు అది గ్లాస్పై ట్యాప్ చేస్తూ ఉంది. ఈ సంఘటన ఎలా ఉంది అంటే సింహం కారులో ఉన్నవారికి గ్లాస్ ఓపెన్ చేయి అని ఆర్డర్ చేస్తున్నట్టుగా ఉంది. కానీ కారులో ఉన్నవారికి తెలుసు కదా అలా గ్లాస్ ఓపెన్ చేయడం ఎంత ప్రమాదంతో కూడుకున్న పని అని. అయితే ఒక్క విషయం మాత్రం ఖచ్చితంగా చెప్పగలం. అది ఏంటంటే కారులో ఉన్నవారికి ఈ ఇన్సిడెంట్ గురించి లైఫ్ లాంగ్ గుర్తుంటుంది. ఇప్పుడు మీరు చూస్తున్న వీడియో సౌత్ ఆఫ్రికాకి సంబంధించింది. ఇక్కడ ఒక కార్ సింహాలు ఉన్న ప్లేస్కి దగ్గర నుంచి పాస్ అవుతుంది. అయితే ఇక్కడ ఉన్న సింహాలు ఆ కార్ని పట్టించుకో. కానీ సడన్గా ఒక సింహం కారు దగ్గరికి వచ్చి దాని దంతాలతో కార్ డోర్ని ఓపెన్ చేస్తుంది. దాంతో కారులో ఉన్న అందరూ కూడా చాలా భయపడిపోతారు. కానీ ఈ సంఘటన వల్ల ఎవరికీ ఎలాంటి ప్రమాదం కూడా జరగలేదు. సేమ్ ఇలాంటి ఇన్సిడెంట్ ఇంకోటి జరిగింది. ఇక్కడ ఒక సింహం ట్రక్ పైకి ఎక్కి దాని బలాన్ని చూపిస్తోంది. ఈ ఘటన ఒక పార్క్లో జరిగింది. తర్వాత క్లిప్లో అదే సింహం డ్రైవర్పై తన ప్రేమను కురిపిస్తూ ఉన్నట్టుగా కనిపిస్తోంది. ఈ ఘటన చూసి ఏం అర్థం అవుతుంది అంటే ఈ సింహం మనుషులతో చాలా ఫెమిలియర్గా ఉంటుంది అని. అలాగే ఇది మనుషులతో కలిసి పెరగడం వల్ల ఈ విధంగా ప్రవర్తిస్తుంది. అయితే ఈ సింహాన్ని చూసి టూరిస్టులు కూడా చాలా హ్యాపీగా ఫీల్ అయ్యారు. ఎందుకంటే ఒక సింహం మనుషులతో ఇంత ఫ్రెండ్లీగా ఉండటం మేబీ వాళ్ళెప్పుడూ చూసి ఉండకపోవచ్చు. ఈ క్లిప్లో ఈ కార్ డ్రైవర్కి డే మంచిగా స్టార్ట్ అయినట్టుగా లేదు. ఎందుకంటే దారిలో ఈ సింహంతో పెట్టుకుంటున్నాడు. ఎందుకంటే సింహాన్ని చూసి కూడా డ్రైవర్ కార్ యొక్క గ్లాస్ని ఓపెన్ చేస్తాడు. డ్రైవర్ ఇలా చేయడాన్ని చూసి ఆ సింహం చిన్నగా గర్జిస్తుంది. అది చూసి డ్రైవర్ పూర్తిగా భయపడిపోతాడు. సింహం గర్జించిన ఒక్క క్షణం డ్రైవర్ యొక్క గుండె ఆగిపోయి ఉంటుంది. కానీ కొంతమందికి ఈ సింహాలంటే అసలు భయం కూడా ఉండదు. అందువల్లనే కదా ఈ వీడియో క్లిప్లో ఈ వ్యక్తి సింహానికి అంత దగ్గరగా వెళ్ళి దానిపై ప్రేమను కురిపిస్తున్నాడు. కానీ ఈ వీడియోలో ఉన్నది ఆండ్రూస్ అనే ఒక వైల్డ్ లైఫ్ ఎక్స్పర్ట్. ఈయన ఎన్నో సంవత్సరాల నుంచి ఇలాంటి సింహాల గురించి పనిచేస్తున్నాడు. అంత ఎక్కువ సమయం వాటితో గడపడం వల్ల సింహాలు ఇతనితో చాలా ఫ్రెండ్లీగా ఉంటాయి. ఈయన ఒక్క మాట చెప్తే అడల్ట్ లయన్ కూడా పిల్లిలాగా ఇతని మాట వింటుంది. దీంతో సింహాలు ఇతనితో ఎంత విశ్వాసంగా మరియు నమ్మకంగా ఉంటాయో తెలుస్తుంది. సింహాలు ఎప్పుడూ కూడా వాటికంటే రెండింతలు పెద్దవైన జంతువుల్ని వేటాడడానికైనా వెనుకడుగు వేయవు. ఈ సింహాలకు ఎదుట ఉన్న జంతువుల గుంపు మీద ప్రభావం ఎలా చూపాలో బాగా తెలుసు. అలాగే చిరుతతో పోరాడి దాన్ని ఎలా ఓడించాలో కూడా తెలుసు.
ఇప్పుడు మీరు చూస్తున్న క్లిప్లో ఒక సింహం బఫెలోస్పై దాడి చేస్తుంది. బఫెలో సింహం నుంచి వాటి ప్రాణాల్ని కాపాడుకోవడానికి చాలా వేగంగా పరిగెత్తడం మొదలు పెడతాయి. అలా ఒక బఫెలో ఒక్కసారిగా రివర్స్ అయి సింహానికి ఎదురుగా నించుని భయపెట్టడానికి ట్రై చేస్తుంది. కానీ సింహం తలుచుకుంటే 2 నిమిషాల్లో తన పనిని ముగించగలదు అని బఫెలోకి బాగా తెలుసు. అందుకని మళ్లీ వెంటనే బఫెలో అక్కడి నుంచి తప్పించుకోవడానికి ప్రయత్నిస్తుంది. అప్పుడు వెంటనే సింహం బఫెలోపై దాడి చేసి కిందకి పడేస్తుంది. ఫ్రెండ్స్, ఇక్కడ సింహానికి బఫెలోని పట్టుకోవడానికి 2 సెకండ్ల కంటే ఎక్కువ సమయం పట్టలేదు. దీంతో చెప్పొచ్చు ఇవి ఎంత సూపర్ యాక్టివ్గా ఉంటాయో. అయితే బఫెలోస్కి సింహం నుంచి తప్పించుకోవడానికి గల ఫీచర్స్ ఏమీ లేవు. ఎందుకంటే బఫెలోస్ చాలా లేజీగా ఉంటాయి. అందుకని వీటికి సింహం నుంచి తప్పించుకోవడం చాలా కష్టం. ఈ వీడియోలో ఒక బఫెలో గుంపు వస్తూ ఉంది. అయితే అక్కడ ఒక చెట్టు మొద్దు దగ్గర వాటి చావు ఎదురు చూస్తుంది అన్న విషయం వాటికి తెలియదు. అలా ఇంకొంత ముందుకు వెళ్ళిన తర్వాత సింహాన్ని చూసి ఆ గుంపు వెనక్కి పరిగెడుతుంది. అలా ఆ గుంపులో చివర్లో ఉన్న ఒక బఫెలో సింహం వేటకి బలైపోతుంది. ఇలా అన్ని సింహాలు కలిసి ఆ బఫెలోని తిని వాటి కడుపు నింపుకుంటాయి. కానీ ప్రతిసారి సింహం చేతిలో బఫెలో ఓడిపోవాలి అని రూల్ లేదు. ఎందుకంటే ఒక్కసారి ఈ వీడియో క్లిప్ చూడండి. ఇక్కడ ఒక సింహం బఫెలోపై దాడి చేస్తుంది. కానీ ఆ రోజు సింహం యొక్క బ్యాడ్ లక్ అని చెప్పాలి. ఎందుకంటే అదే సమయంలో కొన్ని బఫెలోస్ వచ్చి తోటి బఫెలోను కాపాడడానికి సింహంతో పోరాడతాయి. ఇక్కడ మీరు గమనించవచ్చు, ఒక బఫెలో తన కొమ్ములతో సింహాన్ని ఎలా గాల్లోకి ఎగరేస్తోందో. అయితే ఈ ఇన్సిడెంట్ చాలా రేర్ అండ్ అమేజింగ్ అని చెప్పొచ్చు. ఎందుకంటే ఇలాంటి చాలా తక్కువగా జరుగుతూ ఉంటాయి. ఇప్పుడు బఫెలోస్ గురించి వదిలేసి యానిమల్ కింగ్డమ్లో వేరే జంతువుల గురించి తెలుసుకుందాం. సింహాలు కేవలం బఫెలోస్ పైనే కాకుండా వేరే జంతువుల మీద కూడా వాటి ఆధిపత్యాన్ని చూపిస్తాయి. అలాగే ఆడసింహాలకు వాటి పిల్లల్ని పెంచే కర్తవ్యం ఉంటుంది. అందువల్ల ఇవి ఎప్పుడూ మగ సింహాలపైనే ఆధారపడకుండా అప్పుడప్పుడు ఇవి కూడా వేటకు వెళ్తూ ఉంటాయి. ఇక్కడ చూడండి, ఒక ఆడసింహం దూరంగా ఉన్న జీబ్రాని ఎలా చూస్తోందో. అలా నెమ్మదిగా దాక్కుని జీబ్రాపై ఒక్కసారిగా దాడి చేయడానికి ప్రయత్నించింది. అలాగే జీబ్రా కూడా తప్పించుకోవడానికి ట్రై చేస్తుంది. పెద్ద పెద్ద అడుగులు వేసినప్పటికీ జీబ్రా సింహం నుంచి తప్పించుకోలేకపోయింది. అలా సింహానికి దొరికిపోయి ప్రాణాల్ని వదులుకుంటుంది. సింహం ఒక మాంసాహారి జీవి. ఇది ఫుడ్ చైన్లో అన్నిటికంటే టాప్లో ఉంటుంది. అలాగే ఏ జీవులైతే చాలా తక్కువ మొత్తంలో ఉంటాయో వాటిపై దాడి చేయడానికి సింహం 1కి 2 సార్లు ఆలోచిస్తుంది. అందుకనే సింహం దాని టార్గెట్ సెలెక్ట్ చేసుకోవడానికి ఎక్కువ సమయం తీసుకుంటుంది. ఈ ఫ్రేమ్లో సింహం జింకను తన ఆహారంగా ఎంచుకుంది. సింహం దాడి చేసే ముందు సరైన సమయం కోసం వెయిట్ చేస్తుంది. అలాగే జింకలు కూడా సింహం ఉన్నట్లు గమనించాయి. కానీ ఇవి సింహం వాటిపై దాడి చేసే అంతవరకు కూడా ఎలాంటి ఆందోళన చెందలేదు. సింహం ఉందా లేదా అని తెలుసుకోవడానికి ముందుగా ఒక జింక వచ్చి చెక్ చేస్తుంది. సింహాన్ని చూసి అక్కడి నుంచి పారిపోతుంది. పాపం సింహం అంతసేపు వెయిట్ చేసినప్పటికీ ఒక్క జింకను కూడా పట్టుకోలేకపోయింది. సో ఫ్రెండ్స్, ఈ వీడియోలో సింహం యొక్క రాయల్ లైఫ్ గురించి మీ అందరికీ అర్థమయ్యే ఉంటుంది. అలాగే అడవిలో సింహానికి ఎదురుగా నిల్చునే సాహసం ఏ జంతువు కూడా చేయదు. సో ఫ్రెండ్స్, ఈ వీడియో ఎలా అనిపించిందో కింద కామెంట్స్ ద్వారా తెలియచేయండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.